감기 잘 걸리시는 분들 제발 추운 날씨에 찬물 드시지 마세요. 우리 몸은 면역력을 높이기 위해 체온을 일정하게 유지하려 합니다. 그런데 찬 음료를 마시면 몸은 추워 라고 느끼면서 떨어진 체온을 높이기 위해 에너지를 써버립니다. 이때 써버린 에너지는 원래 면역세포가 쓰려고 했던 방어 에너지입니다. 즉 날씨는 춥고 컨디션이 좋지 않는데 찬 음료를 자주 마시면 몸은 체온을 높이기 위해 에너지를 낭비하고 그만큼 면역 반응이 약해질 수 있습니다. 그래서 같은 환경에서도 누구는 감기에 걸리고 누구는 멀쩡한 이유가 바로 이 이유입니다. 면역력은 영양제보다 체온이 먼저입니다. 하루 한 잔의 따뜻한 물이 한 알의 비타민보다 강력한 면역을 유지시켜줍니다.